加工日记，若是我是总破师。哒哒哒哒，嘣！阿龙叔，到这啊！哦，你昨下班搁去佚佗啊吼？我要甲慧文讲。哪有啦？师的，你莫甲伊黑白讲啦。阿龙叔，到早。爸啦，今仔日空班爱准备后一季的新菜哦，3点爱开会。好，我知。这是啥人煮的酒啦？食饱赶紧入煮。爸啦，较等下12点，陈老师伫咧包厢订六位，要食鱼仔餐，酱甲盐爱分开放在边仔哦。喂，爸啦兄，什么是糊啦？糊就是鱼就是糊，糊就是鱼。糊就是鱼，鱼就是糊，糊就是鱼。亲像拄就是滴，就是拄就是滴。敢一定安尼？拄就是滴，就是拄，就是滴。你知万的惯势啦，滴就是拄，拄就是滴，滴就是拄，就是滴就是拄。滴就是拄，拄就是滴，滴就是拄，就是滴就是拄。哈哈，慧文伫咧后壁，伊拢看到啊。你好，请问敢有定位？请伫遮扫一下。你好，请问敢有定位？阿良师，敢会当甲我斗接一个？妹子你好，陈老师。有5份鱼仔餐哦，拢传好啊。好。无问题，阮知影。师有单哦。吼吼，今仔日是啥物日子？是发500罐哦。阿良师，嗨啊啦！新来行路跋倒，甲人客家己在规2个规个摔地个裤骹，搁甲要锁的物件拢车倒啊！恁是咧创啥？食饱伤用啊！我著咧梳草啊！阿英啊，讲话较细声的，人客拢听到啊！阿英师，歹势啦，新来毋是调工的啦，经理已经去处理啊。我去看一下，阿英啊。你先看有啥物通好交代的，准备好才甲我讲。足热的，菜头，你去甲我订一杯红茶，等下我产出完要去味一下。
在个32度要走会好袂？人客咧赶时间呢。喂，拄则遮二端呢。甲人客小安踏一下，讲互人客听嘛。哎呦，歹势啦！师傅吼，马上甲你传。头家，这是咱新菜单内底的龙虾汤，是用虾仔的头落去拍，才搁摕去控，大家会当啉看卖。毋过龙虾汤敢会互人客掠做是龙虾汤？良师，大家好。敢会用个请内场的讲话较细声的，嘛请外场的爱刷手甲厨房甲便所的门关起来。就是讲咩？好，阮会较注意的。大家好，敢袂使请外场的菜好啊，就赶紧放去。阮厨房的菜头拢伫要等甲变菜脯啊啦，对无菜脯？我是菜头啦。23度，行啊，外场的。来咯！知10点的定位拢来咯，2楼包厢内2间还未点菜。好，落来。Vamos por lugares haciendo oídos sordos, pasando del mundo que grita. Me he encontrado un falso atardecer rosado, el humo que lanzamos por la vida que soñamos. E intentar respirar dentro de una ciudad ya está siendo una cosa increíble, más aún cuando el mar es como En el odre viejo entra vino nuevo, el enemigo de tu enemigo es tu amigo, es tu amigo. En el odre nuevo